ప్రైజ్లా ఉదయకాల వాక్య ధ్యానము. మత్తయి సువార్త 15వ అధ్యాయము 28వ వచనము. ఆ గడియలోనే ఆమె కుమార్తె స్వస్థత నొందెను. ప్రియులరా, ఈ ఉదయకాలమందు దేవుని వాక్యాన్ని మనం నేర్చుకుందాం. మరి ఎవరి కుమార్తె, ఎవరు స్వస్థత పొందారంటే కనాను స్త్రీ యొక్క కుమార్తెనండి. ఎందుకంటే తన కుమార్తె స్వస్థత కొరకు ఎంతగానో కనాను స్త్రీ ప్రభు యొద్దకు వచ్చింది, ప్రభువుని వేడుకుంది, ప్రభువుని ప్రార్థించింది. నా బిడ్డ బాధపడుచుంది నాయన, స్వస్థపరచు తండ్రి అంటూ ఎంతో విశ్వాసాన్ని చూపించిందండి. ప్రభు ఏమీ మాట్లాడకపోయినా, ప్రభు కనాను స్త్రీని పట్టించుకోకపోయినా, తను మాత్రము నా దేవుడు నా బిడ్డను బాగు చేస్తాడు అంటూ ఎంతో విశ్వాసంతో ప్రభు దగ్గరకు వచ్చినప్పుడు దేవుడు ఆమె యొక్క విశ్వాసాన్ని బట్టి తన కుమార్తెను స్వస్థపరిచాడు. ఈరోజు జ్ఞాపకం చేసుకోండి, స్వస్థత రావాలి అంటే ప్రభువు యొద్దకు రావాలి. స్వస్థత రావాలంటే ప్రభు స్వస్థపరిచేంత వరకు ఎదురు చూడాలి. స్వస్థత రావాలి అంటే ప్రభువునందు విశ్వాసం ఉంచాలి. కనాను స్త్రీ ఈ 3 పనులు చేసిందండి. తన కుమార్తె స్వస్థత కోసం దేవుని యొద్దకు వచ్చింది. దేవుడు మాట్లాడేంత వరకు కూడా ఎదురు చూచింది. తను ప్రభువుని వెంబడించిందండి. అంతేకాదు, ప్రభువు పైనే నమ్మకం ఉంచింది. అందుకనే ఆ గడియలోనే తన కుమార్తె బాగుపడిపోయిందండి. కావున ఈ రోజున స్వస్థత కోసం ఎంతో మంది ఎదురు చూస్తున్నారు. కావున ప్రియమైన వారలారా, ప్రతి ఒక్కరూ దేవుని యొద్దకు రండి. దేవుడు మిమ్మల్ని స్వస్థపరుస్తాడు. దేవుడు నీతో మాట్లాడేంత వరకు ఎదురు చూడండి. ఖచ్చితంగా దేవుడు స్వస్థపరుస్తాడు. ప్రభువు పైన నమ్మకం ఉంచండి, ఆయన ఖచ్చితంగా స్వస్థపరుస్తాడు. దేవుడు మిమ్మల్ని ఆశీర్వదించునుగాక. ఆమేన్.